वेलकम टू संकल्प स्टडी सक्सेस फ्रेंड्स मैं एमसेट पॉइंट ऑफ व्यू इंपॉर्टेंट चैप्टर डिस्कस दैट चैप्टर नेम इज मैट्रिसेस वेरी ईजी चैप्टर चला चला ईजी चैप्टर अन्मा अंड मन की इंपॉर्टेंट मैट्रिसेस अप्लिकेशन्स रिमेनिंग टॉपिक्स मन की वस्तू उ सर सो जनरल मैट्रिक्स इंकगा चेप्पकर लेदु मीकु ऑलरेडी तेलिसे उंटुंदी सो मैट्रिक्स इज नथिंग बट द अरेंजमेंट ऑफ सेट ऑफ एलिमेंट्स अन्नमाट अरेंजमेंट ऑफ सेट ऑफ एलिमेंट्स और सेट ऑफ अरेस अनि चेप्पुकोवच्चु सो द मैट्रिक्स योक्क अरेंजमेंट ई विधंगा उंटुंदी ओक मैट्रिक्स नि सपोज ए अने मैट्रिक्स लो एलिमेंट्स योक्क अरेंजमेंट अन्नाम कदा आ अरेंजमेंट नि रोस अंड कॉलम्स रूपंलो मनं अरेंज चेस्तां अन्नमाट सी दीज आर् कॉल हॉरिजॉन्टल लाइन्स आर् कॉल रोस् अंड वर्टिकल लाइन्स आर् कॉल कॉलम्स ओके ना सो ए वन वन फस्ट रो फस्ट एलिमेंट फस्ट रो सेकंड एलिमेंट फस्ट रो थर्ड एलिमेंट फस्ट रो जेथ एलिमेंट फस्ट रो एंथ एलिमेंट ओके सेकंड रो फस्ट एलिमेंट सेकंड रो सेकंड एलिमेंट सेकंड रो थर्ड एलिमेंट सेकंड रो जेथ एलिमेंट सेकंड रो एंथ एलिमेंट अदे विधंगा इवन्नी कूडा अला एएमएन अंटे एम्थ रो एंथ एलिमेंट अनि अर्थम अंटे इकड़ा आईजे एम रिप्रजेंट चेस्तुंदंटे आई इज रिप्रजेंटिंग रोज अन्नमाट अंड जेस आर रिप्रजेंटिंग कॉलम्स अर्थमैंदा सो इवि रोज वीटिनि एमंटामंटे कॉलम्स अनि पिलुस्तां ओकेना सो एम दी नोटेशन पीवाले एम एम बै एन अम बै एन अटे एम रोस उ एन कॉलम्स पर्टिकुलर मैट्रिक्स दाने अर्थम राइट वाल्यू अने वन दी इंकना उड़वन कॉलम्स अना अंत वन दी इंकना उड़ा सो दिस इज द बेसिक फॉर्मेट ऑफ मैट्रिक्स ओके लेट अस सी द डिफरेंट डिफरेंट टाइप्स ऑफ मैट्रिसेस प्लीज नोट इट ओके फ्रेंड्स जस्ट लुक एट द डिफरेंट टाइप्स ऑफ मैट्रिक्स दैट वी यूज हियर इन दिस चैप्टर सरे फर्स्ट वन इज रो मैट्रिक्स अंटे एंटी अंटे केवलम ओक रो मात्रमे उंडी एन्नी नंबर ऑफ कॉलम्स अन्ना उंडोच्चु केवलम ओक हॉरिजॉन्टल रो मात्रमे उंटुंदी ई विधंगा एन्नी नंबर ऑफ कॉलम्स अयिना ఒక హారిజాంటల్ రో మాత్రమే ఉండి ఎన్ని నెంబర్ ఆఫ్ కాలమ్స్ అయినా ఉండొచ్చు అన్నమాట దాన్నే పర్టికులర్గా మనం రో మ్యాట్రిక్స్ అంటాం ఇక్కడ నేను త్రీ కాలమ్స్ రాశాను కాబట్టి త్రీ ఇక్కడ కేవలం ఒక రో మాత్రమే ఉంది కాబట్టి వన్ ఎప్పుడైనా రో మ్యాట్రిక్స్కి ఒక వన్ ఉంటుంది ఇక్కడ అది గుర్తుపెట్టుకోండి ఇక్కడ ఎంతైనా ఉండొచ్చు కాలమ్స్ ఎన్నైనా ఉండొచ్చు తర్వాత కాలమ్ మ్యాట్రిక్స్ అంటే కేవలం ఒక కాలం మాత్రమే ఉండి ఎన్ని నెంబర్ ఆఫ్ రోస్ అయినా ఉండొచ్చు ఇక్కడ నేను త్రీ రోస్ రాశాను వన్ టూ త్రీ అవునా కేవలం ఒక కాలం మాత్రమే రాశాను కాబట్టి ఇది ఎప్పుడు వన్ ఉంటుంది కాలమ్ మ్యాట్రిక్స్కి రో మ్యాట్రిక్స్ ఇది ఎప్పుడు వన్ ఉంటుంది అది గుర్తుపెట్టుకోండి తర్వాత నల్ మ్యాట్రిక్స్కి జీరో మ్యాట్రిక్స్ అని మరొక పేరు అన్ని ఎలిమెంట్స్ జీరోస్ ఉంటాయి టూ బై త్రీ ఆర్డర్ టూ రోస్ త్రీ కాలమ్స్ టూ బై త్రీ ఆర్డర్లో అన్ని ఎలిమెంట్స్ జీరో ఉంటే దాన్ని నల్ మ్యాట్రిక్స్ అంటారు లేదా జీరో మ్యాట్రిక్స్ అని అంటారు తర్వాత రెక్టాంగులర్ మ్యాట్రిక్స్ అంటే ఏంటి అంటే జనరల్గా ప్రతి మ్యాట్రిక్స్కి కూడా ఒక ఆర్డర్ ఉంటుంది ఎం బై ఎన్ అవునా కదా ఎం షుడ్ నాట్ బి ఈక్వల్స్ టు ఎన్ అనమాట రెక్టాంగులర్ మ్యాట్రిక్స్ అంటే రెక్టాంగులర్ మ్యాట్రిక్స్ ఇన్ ద సెన్స్ ఎం షుడ్ నాట్ బి ఈక్వల్ టు ఎన్ ఇక్కడ టూ ఈజ్ నాట్ ఈక్వల్ టు త్రీ అవునా కదా అంటే నెంబర్ ఆఫ్ రోస్ నెంబర్ ఆఫ్ కాలమ్స్కి ఈక్వల్ అవ్వకూడదు దాన్నే రెక్టాంగులర్ మ్యాట్రిక్స్ అంటారు అదే నెంబర్ ఆఫ్ రోస్ నెంబర్ ఆఫ్ కాలమ్స్కి ఈక్వల్ అయ్యాయి అనుకోండి దాన్ని స్క్వేర్ మ్యాట్రిక్స్ అంటారు అంతేనా స్క్వేర్ మ్యాట్రిక్స్ ఇన్ ద సెన్స్ నెంబర్ ఆఫ్ రోస్ షుడ్ బి ఈక్వల్ టు నెంబర్ ఆఫ్ కాలమ్స్ టూ బై టూ మ్యాట్రిక్స్ ఇది ఇదేమో త్రీ బై త్రీ మ్యాట్రిక్స్ అర్థమైందా సో రెక్టాంగులర్ మ్యాట్రిక్స్ అంటే రెండు డిఫరెంట్గా ఉండాలి సో దీస్ ఆర్ ద five basic types of matrices please note it let us see the principal diagonal elements in a given matrix okay look at this concept principal diagonal elements prati matrix ki kuda oka principal diagonal elements untai gurtu pettukondi ee principal diagonal elements anevi manam evariki cheptamu ante for a square matrix matrix anedi square matrix avvali square matrix ainappudu manam principal diagonal elements gurinchi maatladtam అర్థమైనా రెక్టాంగులర్ మ్యాట్రిక్స్లో ప్రిన్సిపల్ డయాగ్రనల్ ఎలిమెంట్స్ గురించి చెప్పాం సో ఇందులో ఉండేటటువంటి డయాగ్రనల్ ఎలిమెంట్స్ ఏంటి అంటే వన్ జీరో అండ్ మైనస్ ఫోర్ ఈ పర్టికులర్ మ్యాట్రిక్స్లో అంటే ఇవి మాత్రమే డయాగ్రనల్ ఎలిమెంట్స్ వీటినే డయాగ్రనల్ ఎలిమెంట్స్ అంటాం ఏంటి ఇవి అంటే జనరల్గా మనం స్టాండర్డ్ ఫార్మాట్ ఆఫ్ మ్యాట్రిక్స్కి ఇద్దాం ఏ వన్ వన్ ఏ వన్ టూ ఏ వన్ త్రీ ఏ టూ వన్ ఏ టూ టూ ఏ టూ త్రీ అండ్ ఏ త్రీ వన్ ఏ త్రీ టూ and A33, right? వీటిలో ప్రిన్సిపల్ డయాగ్నల్ ఎలిమెంట్స్ ఏవి ఏ వన్ వన్ ఏ టూ టూ ఏ త్రీ త్రీ అంటే రెండు ఈక్వల్గా ఉండేటట్టు ఈ దిస్ ఇస్ నథింగ్ బట్ ఏఐజేతో కంపేర్ చేసామనుకోండి ఏఐజే అనేటటువంటి ఒక మ్యాట్రిక్స్లో అనే ఎలిమెంట్స్తో ఏర్పాటు చేసిన మ్యాట్రిక్స్లో ఐ ఈక్వల్స్ టు జే ఎలిమెంట్స్ చేసినటువంటి ఉన్నటువంటి ఎలిమెంట్స్ ఏవైతే ఉన్నాయో వాటినే మనం ప్రిన్సిపల్ డయాగ్నల్ ఎలిమెంట్స్ అంటాం అంటే ఏఐజే ఐ ఈజ్ ఈక్వల్ టు జే అవ్వాలి వన్ ఈజ్ ఈక్వల్ టు వన్ వన్ టూ ఈజ్ ఈక్వల్ టు టూ త్రీ ఈజ్ ఈక్వల్ టు త్రీ వీటిని మాత్రమే మనం ప్రిన్సిపల్ డయాగ్నల్ ఎలిమెంట్స్ అని అంటాం అనమాట
right? So idi kevalam evariki exist avutundi only for n by n matrix ki maatrame ante square matrix ki maatrame possible avutundi. Inkoka vishayam entante inkokati for a square matrix idi oka important point note cheskondi. Oka square matrix lo sum of not sum of number of all the elements ante ardham enti number of all the elements ante oka square matrix lo suppose of order n by n n by n anetatvanti order undi square matrix lo number of columns number of rows equal ga undali kada number of rows and number of columns equal ga undali kabatti n by n th order so number of all the elements motto n elements untayi ante matrix lo n square elements untayi okena tarvata inkokadu gurtu pettukondi veetini manam diagonal elements antam kada veetini manam em anipilustamu diagonal elements ani pilustam diagonal elements ओके रिमेनिंग उन्नाई कदा इवी वीटिनी मनम एमन पिलुस्तामंटे ऑफ डायगोनल एलिमेंट्स अंटाम ओके ऑफ डायगोनल एलिमेंट्स और नॉन डायगोनल एलिमेंट्स अनि कूडा कोन्नि टेक्स्ट बुक्स लो इस्तारु ऑफ डायगोनल एलिमेंट्स अनि अंटार अन्नमाट सरे मनल्नि बिट एला अडगोच्चंटे हाउ मेनी नंबर ऑफ एलिमेंट्स आर देयर इन ए पर्टिक्युलर मैट्रिक्स अंटाडु अप्पुडु खच्चितंगा स्क्वेर मैट्रिक्स अनि चेप्ताडु सो नंबर ऑफ एलिमेंट्स इज नथिंग बट n स्क्वेर गुर्तु पेट्टुकोंडि number of diagonal elements number of diagonal elements enta ante n by nth matrix ki n untai right adhe number of off diagonal elements number of off diagonal elements equals to n square minus n idi formula gurtu pettukondi idi explain chestanu ippudu jarthaga vinandi see सपोज नाके ओक 3 बाय 3 मैट्रिक्स मात्रमे उंदनुकुंदाम मोत्तं एन्नि एलिमेंट्स उंटायि 3 बाय 3 लो इप्पुडे चेप्पुकुन्नां नंबर आफ् आल द एलिमेंट्स मोत्तं अन्नि एलिमेंट्स एन्नि उंडायंटे एन स्क्वेर 3 बाय 3 आर्डर कदा काबट्टि 3 स्क्वेर 3 स्क्वेर इज नथिंग बट 9 अवुना कदा सो ई पर्टिक्युलर मैट्रिक्स लो 9 एलिमेंट्स उन्नायि 1 2 3 4 5 6 7 8 9 सरिपोतुंदा अंटे ఈవెన్ రెక్టాంగులర్ మ్యాట్రిక్స్ కైనా సరే నంబర్ ఆఫ్ ఎలిమెంట్స్ ఎన్ని అంటే ఆ ఆర్డర్ ని మనం నంబర్ ఆఫ్ రోస్ ని నంబర్ ఆఫ్ కాలమ్స్ ని మల్టిప్లై చేస్తే సరిపోతుంది రైట్ ఆ ఈ మూడు ఫార్ములాస్ కేవలం స్క్వేర్ మ్యాట్రిక్స్ కి మాత్రమే రైట్ ప్రొడక్ట్ ఆఫ్ రోస్ అండ్ నంబర్ ఆఫ్ ప్రొడక్ట్ ఆఫ్ రోస్ అండ్ ప్రొడక్ట్ ఆఫ్ కాలమ్స్ ఇస్ నథింగ్ బట్ నంబర్ ఆఫ్ రోస్ ఇన్ ది రెక్టాంగులర్ మ్యాట్రిక్స్ అది గుర్తుపెట్టుకోండి సరేనా ఇప్పుడు కొన్ని కొన్ని సార్లు మనల్ని ఏమడుగుతారంటే ఒక మ్యాట్రిక్స్ లో ఎన్ని నంబర్ ఆఫ్ డయాగనల్ ఎలిమెంట్స్ ఉన్నాయి అంటాడు దట్ ఇస్ నథింగ్ బట్ నంబర్ ఆఫ్ డయాగనల్ ఎలిమెంట్స్ ఇస్ ఈక్వల్ టు n ఇప్పుడు చూడండి 3 బై 3 మ్యాట్రిక్స్ లో ఎన్ని నెంబర్ ఆఫ్ డయాగనల్ ఎలిమెంట్స్ ఉన్నాయి 1 2 3 అవునా ఆర్డర్ ఎంతో నెంబర్ ఆఫ్ డయాగనల్ ఎలిమెంట్స్ అన్నీ ఉంటాయి నెంబర్ ఆఫ్ డయాగనల్ ఎలిమెంట్స్ ఎన్ని అంటే టోటల్ ఎలిమెంట్స్ లోంచి ప్రిన్సిపల్ డయాగనల్ ఎలిమెంట్స్ ని తీసేస్తే మిగిలిన అవే కదా అదే చేశాను టోటల్ ఎలిమెంట్స్ లోంచి నెంబర్ ఆఫ్ డయాగనల్ ఎలిమెంట్స్ ని తీసేసాను అనుకోండి నాకు ఎంత మిగులుతాయి నెంబర్ ఆఫ్ డయాగనల్ ఎలిమెంట్స్ అవే వస్తాయి సో టోటల్ ఎలిమెంట్స్ ఏమో 9 నెంబర్ ఆఫ్ డయాగనల్ ఎలిమెంట్స్ ఏమో 3 కాబట్టి ఆఫ్ డయాగనల్ ఎలిమెంట్స్ ఎన్ని 6 1 2 3 4 5 6 రైట్ సో ఇది ఏ ఆర్డర్ లోకైనా సరే మనం ఇదే ఫార్ములాస్ వాడతాం అన్నమాట ఇట్ మస్ట్ బి ష్యూర్ దట్ ఇట్ ఇస్ ఎ స్క్వేర్ మ్యాట్రిక్స్ అర్థమైందా ఈ 3 ఫార్ములాస్ వెరీ వెరీ ఇంపార్టెంట్ కంపల్సరీగా ఈ మూడు ఫార్ములాస్ మీద ఒక ఫార్ములాని బేస్ చేసుకుని కూడా మనల్ని బిట్లో అడగచ్చు సరేనా ఓకే ప్లీజ్ నోట్ దిస్ వెరీ వెరీ ఇంపార్టెంట్ కాన్సెప్ట్ లెట్ అస్ మీట్ ఇన్ ద నెక్స్ట్ లెక్చర్ ప్లీజ్ డూ లైక్ కమెంట్ అండ్ షేర్ అండ్ డోంట్ ఎవర్ ఫర్గెట్ టు సబ్స్క్రైబ్ థ్యాంక్ యూ సో మచ్